जिंदगी है तो শ্যাম তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউ রে না আমি চাইতে দেব। ও হে শ্যাম তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউ রে না আমি চাইতে দেব। বাগিচার ফুল তুমি তুলিয়াই নাচি আমি মালা গেথে গলায় পড়িব, অন্য কেউ রে না আমি চাইতে দিব। ও হে শ্যাম বুকের মাঝে লুকাইয়া রাখে মুক্তা ঝিনুক, এই বুকে লুকানো তুমি জগতের লোক জানুক। হো বুকের মাঝে লুকাইয়া রাখে মুক্তা ঝিনুক, এই বুকে লুকানো তুমি জগতের লোক জানো। আকাশের চাঁদ তুমি ধরিয়া আইনাছি আমি সারা অঙ্গেতে মাখিব, অন্য কেউ রে না আমি চাইতে দিব। ও হে শ্যাম তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউ রে না আমি চাইতে দেব। ও হে শ্যাম সুবাস মিশিয়া থাকে পাপড়ির ভাজে ভাজে, তেমন তুমি আছো মিশে আমার দেহের মাঝে। ও সুবাস মিশিয়া থাকে পাপড়ির ভাজে ভাজে, তেমন তুমি আছো মিশে আমার দেহের মাঝে। সাত রাজার ধন তুমি খুঁজিয়া পাইয়াছি আমি মনের মনে কোঠায় রাখিব, অন্য কেউ রে না আমি চাইতে দেব। ও হে শ্যাম তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউ রে না আমি চাইতে দিব। ও হে শ্যাম তোমারে আমি নয়নে নয়নে রাখিব, অন্য কেউ রে না আমি চাইতে দেব। ও হে শ্যাম কিন্তু হাফ চান করে ফেলাইছো। আচ্ছা ওই তেল লাগবে, তেল কি কি আনতে হবে তোরা? চাল চাল। আচ্ছা তো ওটা নিয়ে আগে আয়।
কি করো না ও কি করো ওর হাতে একটা দক্ষিণা দাও আর দুর্গাদের মাথায় একটু মুকুটটা দিলে ভালো হতো কেন? তোর মারই ব্যাপার। অষ্ট বিংশতি কলিযুগে প্রথম পাদে জম্বুদ্বীপে ভারতবর্ষে ভারতখণ্ডে জ্যৈষ্ঠী সংবৎসর নামবদ্ধি শ্রী প্রমাথি নাম মঙ্গল যজ্ঞ শ্রী ভগবত অঙ্গয়া ভগবত কৈষ্করয় রূপম ভগবত জীরুষা ভগবত কর্মাণি বৈশ্য যজমানস্য কুটুম্বসহ পরিবারস্য ক্ষেম ঐশ্বর্য শ্রী বিজয় হাত করে আপনি প্রার্থনা করবেন এই মাতাজির বসার ব্যবস্থা করবে সময় নেই তিলক তিলক একটা অন্তত একটা তিলক করে একটা দুটি বিশ্ব সেন বিশ্বেশ্বর কৃষ্ণস্য স্মরণ রাম রাম হরি হরি ওম তৎসৎ রুদ্র অগ্রহায়ণ মাসি দৃষ্টি মনে মনে সবাই ভগবান স্মরণ করুন আমরা যজ্ঞে অগ্নি স্থাপন অগ্নি পূজা রয়েছে ততক্ষণ পর্যন্ত আপনারা একটু ভগবান ভক্ত প্রেম বসরি ক্রিয়া বল রসানন্দ ঐক্য দিনার্থিত রাধা কান্ত দুরন্ত মৃত্যু গুরু ইহ ইহ সকলে গুরু ইহ সুস্থ সকলে গুরু কৃষ্ণ গোবিন্দ গোবিন্দ বল্লভা সুহা হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে स्थापितं जन भूतले स्वयं रूपकदामयं ददाति स्वदान्तिवं स्वाहा वन्देऽहं श्री ओम प्रबुद्धाय स्वाहा ओम पिप्पलाय नाय स्वाहा ओम आदिहोत्राय स्वाहा ओम द्रुमिलाय स्वाहा ओम चौषाय स्वाहा ओम करभलिजाय स्वाहा ओम वटुनदाय स्वाहा ओम अंतरंगा वै स्वाहा ओम प्रणवाश वै स्वाहा ओम पद्मा वै स्वाहा ओम तुलस वै स्वाहा ओम वै स्वाहा ओम वै स्वाहा ओम रुक्मिणी वै स्वाहा ओम सत्यभामा वै स्वाहा वृंदा वै स्वाहा ओम गायत्री वै स्वाहा ओम जशोदा वै स्वाहा ओम देवहूत वै स्वाहा ओम देवक वै स्वाहा ओम
नाग्नोजित्वै स्वाम ओम लक्ष्मणावै स्वाम ओम कालिंदी स्वाम ओम भद्रावै स्वाम ओम मित्रविंदावै स्वाम ओम ललितावै स्वाहा ओम श्यामलावै स्वाहा ओम विशाखावै स्वाहा इदं नारायणाय इदं नमः ओम भूर्भुवस्सुः स्वाहा इदं नमः स्वाहा ओम अग्निलोचनाय स्वाहा ओम रुद्राय स्वाहा ओम भैरवडम्बराय स्वाहा ओम दिव्याय स्वाहा ओम মানে আমাদের ভাই বোনদের যেগুলো ছেলে মেয়ে আছে সবাই একসাথে কিছু সমস্যা নিয়ে কথা বলতে পারো। এই যে এদিকে स्वखा वया प्रतिष्ठया कृता ओम भू भूर्भुवः स्वः दिदारुजे वसु ओम भू भूर्भुवः स्वः तीन बार ओम शांति ओम शांति ओम शांति गोविंद जस्टिनो अच्युत अनंत जस्टिनो वासुदेव विष्णु ददातु जस्टिनो नारायण विश्वेश्वर स्वस्तिनो ऋषिकेश हरिः स्वस्तिनो वैनवत्यो हरिः स्वस्तिनो अंजना स्वस्ति स्वस्ति सुमंगल मंगल ऋषिकेश अयम मंगलो शांति औषधय शांति वनस्पतय शांति ओम सुरेंद्री माता शांति भवतु ओम शांति Krishna Hare
सर्वाधिक हो जाते सर्वांगीण कल्याण की जय जय अपन अपन गुरुदेव की परमहंस परिपराग आचार्य जय श्री गुरु महाराज की नित्य विशेष कर प्रतिशत आचार्य जगत गुरु श्री अवतार अरविंद भक्ति वेदांत स्वामी प्रभुपाद की प्रभुपाद की महाराज की पिताई दयाल गौर सुंदर प्रेमवंत प्रदत्त नवदीप धाम की प्रतिवदा जगन्नाथ विष्णु उड़िया राधा कुंड श्याम कुंड दादा अरविंद की जगन्नाथ बलराम सुभद्रा देवी की क्षेत्र की सारी धाम सारे आचार्य भक्ति देवी तुलसी महारानी की जय अनंत अनंत कोटि वैष्णव वृंद की जय भुवन मंगल हरिनाम की जय बाबा वैष्णव ठाकुर की जय पावन गौर हरि की जय जय महाप्रसाद की जय